ދަރިފުޅާ، ހާދަ ރީތި ގަހެކޭ. ތި ގަހުގަ މޭވާ ނާޅާތަ؟ މީ ކުޑަ ގަހެކޭ މަންމާ. މިގަސް ބޮޑުވީމަ މޭވާ އަޅާނެ. މިގޭ ގަހުގަ އަނބެއް ނާޅާތާ ހާދަ ދުވަހެއް ވެއްޖޭ ދޯ؟ ގަސް މަރުވީތަ މަންމާ؟ ނޫނޭ. މަންމައަށް ހީވަނީ ބިންގަނޑު ތަޣައްޔަރުވީހެން. އަހަރެން މިއީ މުސްތަގްބަލު 3030 އަށް ވަނަ އަހަރު. ދުނިޔޭގެ ގިނަ ދިރުންތައް މަރުވެގެން ފަހުން އެންމެން ދިރިއުޅެން ޖެހުނީ އެހެން ޕްލެނެޓެއްގަ. އެކަމަކު އެތާ ދިރުންތައް ފައްކާކޮށް އާލާ ނުކުރެވޭތީވެ އަހަރެން ފޮނުވީ ދުނިޔެ އަލުން އެ ހާލަތަށް ނުދަނީސް ސަލާމަތް ކުރެވޭނެ ގޮތް މީހުންނަށް ކިޔާދޭން. ކުނިގޮނޑުތައް ގިނަގުނަކޮށް، ގޮނޑުދޮށްތައް ހަޑިމުޑުކޮށް. ތަޣައްޔަރު އެއީ ކޯންޗެއް؟ ބިންގަނޑު ލޮނުވީ. އެހެންވީމަ ގަސް ނުހެދޭނެ. ޕްލާސްޓިކުތައް މަސްހުނިކޮށް އެންދުމުގަ ބައިވެރިކޮށް. ދެން ކިހިނެއް ކުންޏެއް ހަދާނީ؟ މަންމައަކަށް ނޭނގެ ދަރިފުޅާ. ކުރަމާހޭ ދުނިޔެ ނެތި ފަނާކޮށް، ކުރަމާހޭ ދުނިޔެ ނެތި ފަނާކޮށް.